오늘도 건강한 하루를 보낼 수 있어 감사합니다. 갑작스레 가게 된 곳에서 좋은 시간을 보낼 수 있어 감사합니다. 매번 더 좋은 환경을 접할 수 있어 감사합니다. 가벼운 산책을 하며 휴식의 시간을 가질 수 있어 감사합니다. 소중한 사람들과 함께 할 수 있어 오늘 하루도 감사합니다. 좋아하는 취미 생활을 즐길 수 있어 감사합니다. 하루의 일과를 순조롭게 마무리 할 수 있어 감사합니다. 소중한 분들이 건강한 하루를 보낼 수 있어 감사합니다. 맛있는 식사를 함께 할 수 있어 언제나 감사합니다. 고마운 한 주 감사한 하루로 오늘을 마무리 할 수 있어 매일매일 고맙고 감사합니다. 감사함을 알게 되어 감사합니다.